대림동입니다. 지금 캠핑장 도착했습니다. 여기 앞에 계곡이고 아래 하나 더 사이트가 있는데 일로 가게 되면은 여기 보이는 계단을 내려가야 돼요. 근데 귀찮아가지고 그냥 였다가 여기다 치겠습니다. 아무튼 캠핑 한번 설치해 보겠습니다, 여러분. 뭐야? 큰 텐트 아닌데 졸라 무거워요. 세팅 오늘 좀 빨리 끝냈습니다. 오는 길에 사온 선풍기. 이거만 있으면 버틸 수 있을 것 같아요. 아, 시원해. 텐트 나름 좋아요. 비 오면 안 뚫리고. 뭐냐, 왜 안 뚫리냐면 위에 이거 씌우는 거 커버 있거든요. 그거 있으면 비 안 뚫리고, 또 밑에가 좀 이렇게 떠 있어요. 그래서 비 오면 끄떡 없을 것 같습니다. 이제 슬슬 요리를 해볼까 합니다. 그리고 모기약도 한 지금 20개는 오바고 한 12개 완전 결계 쳐놨어요. 오늘 여기다가
여기다가 고기 구워 먹을 겁니다. 볶음밥도. 이거 왜 산지 알아요? 왜 샀냐면 수박이랑 고기 썰어 먹으려고. 와, 봤어? 와, 맛있네 이거. 진짜 졸라 맛있다 진짜. 와, 오진다. 녹아요 녹아. 아 진짜 맛있어서 말이 안 나와. 너무 배고파서. 아 갑자기 비 졸라 내려요. 와씨, 비 올 줄 알았으면 이 텐트 안 갖고 왔죠. 아, 밥 다 먹고 내려서 그나마 다행. 어쩌다 보니 조금 우중 캠핑이네요. 그냥 맞으면서 먹을게요. 대피할 곳이 없습니다. 핸드폰은 있는데.
비가 내리고 음악이 흐르면 가사 뭐지? 비가 내리고 음악이 흐르면 난 너를 생각하네. 가사 뭐죠? 이것이 우중 캠핑이다. 우비 쓰고 하지 마십시오. 우비 필요해? 수건 써. 수건 쓰고 해. 여러분, 저는 잘 준비 좀 해보겠습니다. 세팅만. 아, 잘려있는데 비 와서 맞은 거 아까우니까 더 맛있는 거만 찍어야겠다. 비 졸라 와서 삼겹살, 쌈장 다 물바다 됐어요. 진짜로. 저 얼굴 빨개졌죠? 지금 개취했습니다. 영상 말고도 복분자 혼자 2병에 이거 1병? 그럼 3병 마신 거야. 쌈장 물바다. 삼겹살 물바다. 오늘 있는 술을 다 마시고 잔다. 마지막 카스 한 캔스. 저 구독자 1000명 될 때까지 올릴 거니까 안심하세요. 알겠어요? 그러면 저는 혼자 좀 놀다가 씨발 말이 안 나와. 잘 준비를 하고 카메라를 다시 켤게요. 바람 넣는 거. 바람. 오케이? 이렇게 넣는 거야. 오케이. 잡니다, 여러분. 이게 오늘 사와서 충전을 안 해왔는데 이 파워뱅크 연결하니까 그래도 되네요. 자다 터지려나? 터지면 모두 굿나잇. 잘 잤다. 씻사고. 그렇지.
지금은 새벽 7시입니다. 맞나? 53분. 여기 벌레 진짜 많은데 한 방도 안 물렸어요. 모기약 한 12개 쳐놓고, 이 텐트 벌레가 한 마리도 안 들어오네요. 제가 저번주랑 저저번주 양양 가서 텐트 치고 잤을 때는 모기 많이 물렸는데 이 텐트는 안 뚫려요. 작아서 그런지 촘촘하게 모기장 다 있어가지고. 놀다 오세요. 놀다 와. 천천히 준비하면서 가려고 합니다. 한 11시부터 비가 좀 온다 그래가지고 철수할 땐 비 맞기 싫어서 라면 하나 끓여 먹고 정리하고 가보겠습니다. 역시 캠핑장에선 일찍 자고 일찍 일어나. 라면 한번 끓여 보겠습니다. 간단하게 오늘 계곡에서 샤워하고 세수하고 정리 한번 해보겠습니다, 여러분. 오늘의 캠핑은 끝났습니다, 여러분. 조금이라도 재밌게 보셨으면 구독과 좋아요 부탁드릴게요. 오늘의 캠핑은 여기까지.